พี่น้อง ข้อยสิมาเว้าข่าวดราม่าตลกซานเหล้าบันเทิงศิลป์ พี่น้อง ความจริงตลกซานเหล้านี่ โอ้ย ข้อยว่าสุดยอดเด้อ ปีนี้เล่นสุดยอด บ่ว่าสิเป็นบ้านผีปอบก็ดี บ่ว่าสิเป็นเล่นไฮโลก็ดี บ่ว่าสิเป็นดาวมหาลัยอะไรทำไมก็ดี สุดยอด เขาเจ้ามีแต่คนรุ่นใหม่ บิกกี้ ศรีนานวล มอนสี ผู้บ่าวแม็ก อาพวง มีแต่ศิลปินผู้มีคุณภาพทั้งนั้น พี่น้องเอ๋ย แต่มันก็มีข่าวดราม่าจากการเล่นตลกปีนี้แหละ การเล่นไฮโล เล่นไฮโล ไปเล่นอยู่บ้านหนึ่ง พี่น้องเอ๋ย เขาเจ้าก็ปูแผงไฮโลเล่นอยู่หน้าเวที คนหน้าเวทีก็มามีส่วนร่วม สนุกสนานรื่นเริงบันเทิงศิลป์ หัวเราะกันแตกโคบโคตร คนตารางนั่นน่ะ เขาเจ้าโพสต์ออกไป คนก็หัวเราะกันแตกโคบโคบ จะแม่นเฮ็ดดีเฮ็ดม่วน อันผู้บ่าวอาร์ตณัฐชัยลาวเอาไปโพสต์ พี่น้องเอ๋ย โอ้ย คนเบิ่งจนพอเหี่ยพอแฮง คนก็ย้องยอปอปั้น พี่น้องเอ๋ย แต่ก็มีคนกลุ่มหนึ่งที่ไม่เห็นด้วย เขาเจ้าก็มาเม้น เม้นว่าจั่งซี้ล่ะ การเล่นตลกไฮโลน่ะ เป็นตลกที่ไม่เป็นแบบอย่างเยาวชน ว่าซั่นว่า ผู้หนึ่งว่า อีกผู้สองว่า เป็นแบบอย่างไม่ดีครับ ว่าซั่นว่า ผู้สามว่า ทำตลกอย่างอื่นก็ได้ ว่าซั่นว่า ผู้สี่นี่รุนแรงกว่าหมู่ อย่าไปจ้างพวกมันเด้อ คณะนี่ ว่าซั่นว่า อุ้ย มาว่ารุนแรงแท้ว่า อย่าไปจ้างมันเด้อ คณะนี่ พะนะว่านั่นน่ะ อุ้ย เขาเจ้าไปเม้นจั่งซี้ใส่บางคณะ หัวหน้าบางคณะเขาเจ้าฮ้ายคือหยังนี่เด้อ หัวหน้าบางคณะเขาเจ้าบ่ยอมเด้อ เขาเจ้ามีทนายประจำตัว ขึ้นโรงขึ้นศาลแล้วสิยากดี มันเป็นการทำลายธุรกิจเพิ่นนี่นะ นี่ละพี่น้องเอ๋ย อันว่าไม่เป็นแบบอย่างไม่ดี เป็นตัวอย่างไม่ดีนี่ก็ โอ้ย บ่อยเนาะ ก็ยังว่าตลก ซุมเจ้าเข้าใจคำว่าตลกบ่ ตลกมันไม่ใช่ความจริงนะ มันเป็นแสดงที่หักศอกหักมุม เพื่อมันให้เกิดความตลกโปกฮา มันเป็นรายการตลก มันไม่ใช่รายการมารยาทงามอย่างไทย เราดูเพื่อความสนุกสนานรื่นเริงบันเทิงศิลป์ แต่บางคณะเขาเจ้าแฮ่งเล่นคักกว่านี้ตั๊ว บางคณะพุ้น เอาศาสนา เอาหลวงพ่อพุ้นตั๊วมาเล่น เอาหลวงพ่อ เอาเณรน้อยเฮ็ดตลกไปตะพื้ตะพื้ เขาเจ้าก็พออนุโลมได้นั่นเด้ บางคณะก็ใส่ฮัดอุปุอิปิ ใส่โปโปเปียเปีย อันวับวับแวมแวม เพื่อความตลก เขาเจ้าก็อนุโลมให้ บางคณะแฮ่งเว้าหยาบ เว้าบึ้น มีอี มีแอด มีฉี่ มีอันตะพึดตะพือ เพื่อความตลก เขาเจ้าก็พออนุโลมให้ พี่น้องเอ๋ย เพื่อความสนุกสนานรื่นเริงบันเทิงศิลป์ โอ้ย น้องเอ๋ย ก็อย่าไปซีเรียสคักหลาย เห็นว่าก็ได้ สมัยตั้งกี้ โอ้ย เนาะ โอ้ย เว้าพื้นความหยาบนี่แฮ่งหยาบกว่านี้เด้ ตลกนี่ นี่ละตลกมันก็เลยเป็นศาสตร์เป็นศิลป์ ทำเพื่อให้ความสนุกสนาน บางครั้งก็อย่าไปเอาจริงกับตลกหลาย เป็นแบบอย่างบ่ดี จั่งซั้นจั่งซี้ อย่าไปจ้างหัวมันคณะนี่ โอ้ย ข้อยถือว่าเม้นรุนแรงเด้ เม้นเนี่ย พี่น้องเอ๋ย อุ้ย อย่าว่าจั่งซั้นเถาะ ไปพ้อคณะหัวหน้าบางคณะ ซุมเจ้าสิได้พุ้นเด้อ สิได้ไปพุ้นเด้อ สิได้ไปขึ้นโรงขึ้นศาลพุ้นเด้อ บิกกี้ ศรีนานวล หนึ่งในศิลปินตลกซานเหล้า ลาวก็เลยว่าจั่งซี้ล่ะ จงมีสติในการเสพความบันเทิงนะคะ สิดีสิชั่วบ่ได้เป็นนำตลกเรื่องนี้ดอก มันเป็นนำสันดานตั๊ว คันพากินขี้สิกินนำบ่ สิพากินขี้สิกินนำบ่ เขาพาเล่นไฮโล เจ้าก็สิเล่นนำซั้นติ เขาพากินขี้ เจ้าสิกินนำบ่ มันเพื่อความตลก มันเพื่อความสนุกสนานเฮฮา โอ้ย เจ้าก็อย่าโพดโพบักโมบักแตง บักอึบักโตนหลาย เห็นบักกะไดเนาะเฮ้ย นั่นละ ก็เลยมาเว้าสู่ฟัง เสียงอึกคนเก่า สวัสดีครับ สวัสดีครับ